చక్రాల మడుగు నీళ్ళు ఇవి. చక్రాల మడుగు నిండిపోయింది. రాజంపేట ఏరియా ఇది. చూడండి వాటర్ ఎలా ఫ్లో అవుతున్నాయో. చెట్లన్నీ పడిపోయాయి ఇక్కడ. భయ్యా ఇవి ఇప్పుడు కొంచెం తగ్గినాయి, ఇంతకుముందు ఫుల్ ఉన్నాయంట. బ్రిడ్జ్ మీద నుంచి పోతా ఉన్నాయి నీళ్ళు. ఇలా పోయినాయన్నారంట. బాగానే వచ్చాయి భయ్ వాటర్, బాగానే వచ్చాయి వాటర్. తిరుపతి లేదంట, తిరుపతి ఫుల్ అయిపోయింది, వర్షం పడి ఫుల్ అయిపోయింది. అదే మళ్ళా తిరుపతిలో పడితేనే వచ్చేది, ఈ మన్నీళ్ళు కాదు కదా. ఇవన్నీ ఇంకా ఫ్లో అయిపోయి ఇంకా చాలా దూరం వెళ్ళిపోతాయి. లాస్ట్ ఇయర్ కూడా నిండిపోయిందా? చూడండి వాటర్ ఎలా ఫ్లో అవుతున్నాయో. ఇంకొకటి చూపిస్తాను. చూడండి చెట్లన్నీ ఎలా పోయాయో. చూడండి చెట్లు, ఇక్కడ అన్ని చెట్లు ఉన్నాయి, అంతా ఫ్లో ఆఫ్లైన్ వాటర్. చూడండి అక్కడి నుంచి వస్తున్నాయి నీళ్ళు. ఎలా ఫ్లో రైనింగ్ అయితే ఉంది ఇక్కడ. చెట్లన్నీ చూడ ఎలా పడిపోయాయి. వర్షం పడుతూనే ఉంది ఇప్పుడు. ఇంకా 5 days ఉంది. బ్రిడ్జ్ విజిట్ చేస్తున్నారు, జనాలంతా విజిట్ చేస్తున్నారు.